봄이 괴로운 분들, 지금 꼭 보세요. 여러분, 따뜻한 봄이 오면 마음은 참 설레는데요. 어떤 분들에게는 이 봄이 그다지 반갑지 않습니다. 바로 봄철 알레르기 때문입니다. 아침에 일어나자마자 재채기가 계속 나오고, 코는 막히고, 눈은 가렵고, 콧물이 멈추질 않습니다. 심한 분들은 눈물이 줄줄 흐르고, 목이 간질간질해서 밤잠까지 설치기도 하지요. 특히 시니어 분들에게 봄철 알레르기는 더 힘들 수 있습니다. 나이가 들수록 면역력이 떨어지기 때문에 작은 꽃가루나 먼지에도 몸이 더 예민하게 반응하기 때문입니다. 그래서 오늘은 많은 분들이 매년 겪는 봄철 알레르기 예방과 대처법을 쉽고 실천하기 좋은 방법으로 알려드리겠습니다. 이 영상 끝까지 보시면 올 봄은 훨씬 편안하게 보내실 수 있을 겁니다. 봄철 알레르기 왜 생길까요? 봄이 되면 공기 중에 떠다니는 것들이 많아집니다. 대표적인 것이 꽃가루입니다. 나무와 식물이 꽃을 피우면서 눈에 보이지 않는 작은 꽃가루가 공기 중에 퍼지게 됩니다. 이 꽃가루가 코와 눈, 기관지에 들어가면 몸이 이것을 외부 침입자라고 판단해 과하게 반응하게 됩니다. 그래서 재채기, 콧물, 코막힘, 눈 가려움 같은 증상이 나타나는 것이죠. 여기에 미세먼지와 황사까지 겹치면 증상은 더 심해질 수 있습니다. 시니어에게 알레르기가 더 힘든 이유. 젊을 때는 며칠 지나면 괜찮아지던 증상이 나이가 들면 더 오래가고 더 심해질 수 있습니다. 그 이유는 크게 세 가지입니다. 첫째, 면역력 저하. 둘째, 기관지와 점막이 약해짐. 셋째, 만성질환과 함께 나타날 가능성. 특히 천식이나 기관지 질환이 있는 분들은 봄철 알레르기를 더 조심해야 합니다. 봄철 알레르기 예방 첫째, 외출 후 이것부터 하세요. 봄철 알레르기 예방에서 가장 중요한 것은 꽃가루를 몸에 오래 두지 않는 것입니다. 외출 후에는 꼭 손 씻기, 세안하기, 코 주변 닦기를 해주세요. 그리고 가능하다면 가볍게 샤워하는 것도 좋습니다. 왜냐하면 꽃가루가 머리카락, 옷, 피부에 많이 붙어 있기 때문입니다. 이것을 그대로 두면 집 안에서도 계속 알레르기가 생길 수 있습니다. 봄철 알레르기 예방 둘째, 외출할 때 꼭 챙기세요. 외출할 때는 다음 세 가지를 꼭 챙기시는 것이 좋습니다. 첫 번째, 마스크. 꽃가루와 먼지를 막아주는 가장 좋은 방법입니다. 두 번째, 선글라스. 눈에 들어오는 꽃가루를 줄여줄 수 있습니다. 세 번째, 모자. 머리카락에 붙는 꽃가루를 줄이는 데 도움이 됩니다. 이 세 가지만 잘 챙겨도 알레르기 증상이 많이 줄어드는 분들이 있습니다. 봄철 알레르기 예방 셋째, 집안 관리가 중요합니다. 많은 분들이 밖에서만 조심하면 된다고 생각하시는데요. 사실 집안 관리도 매우 중요합니다. 특히 이불, 커튼, 카펫에는 꽃가루와 먼지가 쉽게 쌓입니다. 그래서 이불은 자주 세탁하고 집안 환기는 미세먼지 농도가 낮은 시간에 잠깐씩 하는 것이 좋습니다. 또 가능하다면 공기청정기를 사용하는 것도 도움이 됩니다. 알레르기 증상이 심할 때 대처법. 그래도 재채기와 콧물이 계속된다면 참지 마시고 병원 진료를 받는 것이 좋습니다. 요즘은 알레르기 약, 비강 스프레이 같은 치료로
증상을 많이 줄일 수 있습니다. 그리고 한 가지, 많은 분들이 궁금해하시는 것이 있습니다. 알레르기 약을 먹으면 몸에 안 좋은 것 아닌가요? 그런 걱정 때문에 참는 분들이 있는데요. 증상이 심하면 적절한 약을 사용하는 것이 오히려 도움이 됩니다. 단, 반드시 의사 상담 후 복용하시는 것이 좋습니다. 알레르기 완화에 도움되는 생활 습관. 마지막으로 봄철 알레르기를 줄이는 생활 습관을 알려드리겠습니다. 첫째, 물을 자주 마시기. 기관지를 촉촉하게 유지하는 데 도움이 됩니다. 둘째, 충분한 수면. 면역력을 높여줍니다. 셋째, 가벼운 산책과 햇볕 쬐기. 몸의 면역 균형을 좋게 만들어줍니다. 단, 꽃가루가 많은 날은 오후 늦게 산책하는 것이 좋습니다. 여러분, 봄은 꽃이 피고 날씨도 따뜻해지는 정말 좋은 계절입니다. 하지만 알레르기 때문에 이 좋은 계절을 힘들게 보내는 분들도 많습니다. 오늘 알려드린 것처럼 외출 후 세안, 마스크 착용, 집 안 청결 관리, 이 세 가지만 잘 지켜도 봄철 알레르기를 훨씬 편하게 넘길 수 있습니다. 여러분의 건강한 봄을 진심으로 응원하겠습니다. 오늘 영상이 도움이 되셨다면 구독과 좋아요도 부탁드립니다.